ลูกค้ารับรถเมื่อวานนะ ขับไปวันเดียว อะไรนะ เทอร์โบแตกเหรอ เทอร์โบขาด มื้อเดียว เทอร์โบขาดเลย วันนี้ก็เอามาเปลี่ยนเทอร์โบให้ลูกค้า เก็บตังค์ป่ะเนี่ย ฟรีครับ โอ้ ฟรี ครับ โอเค ขาดหน้าเต็นท์ ขาดหน้าเต็นท์พร้อม เอาขาดของอื่น ไม่ได้เสียตังค์ด้วยบ่ บ่รับประกันไง อันนี้ขาดหน้าเต็นท์ ไม่เกี่ยว เออ นะฮะ ออกว่าต้องมีรับประกันให้ลูกค้านะ ไปแล้วเด้อคันนี้ คันส้ม วันนี้ก็มาเปลี่ยนเทอร์โบว่ะ ครับ เปลี่ยนเทอร์โบ F55 เปลี่ยนเทอร์โบ F55 พร้อม 3,000 บ่พอ ใส่มันก็หาไปเลย F55 ไปเลย แค่ เติมมาบ่ เติม ช่างเติมบ่ บ่เติม ช่างมาเติมเนี่ยบ่ ช่างมาให้เติมแล้วเนี่ย อันนี้ก็ลองรถบ่ เปลี่ยนให้เดียว ลองรถพร้อม ครับผม เอาชัวร์ 100 เปอร์เซ็นต์ เป็นบ่รอบนี้ 100% ครับ โอเค ขายแล้วนะคันส้มนะ มีเจ้าของแล้ว ลูกค้าออกวันเดียว เทอร์โบขาด วันนี้ก็เปลี่ยนเทอร์โบลูกใหม่ให้เลยนะ 200,000 กว่าบาท ขายเหมือนแจก เออ ขายว่ามันแจกได้ 200,000 กว่าบาท เปลี่ยนเทอร์โบให้อีก เทอร์โบลูกเท่าไหร่รู้ไหม เท่าไหร่ สี่ห้าพันนู่น สี่ห้าพัน เออ แล้วก็พวกรถสี มีน้ำเงินก็ยังมีนะ สีเหลืองก็ยังเหลืออยู่นะ 200,000 กว่าบาทเหมือนกัน พวกรถสีนี่คือ อย่าว่าเอากำไรเถอะ เดี๋ยวมาขาดทุนเถอะ ขาดทุนแทบทุกคัน เออ พี่น้องอยากจะมีงบ 200,000 กว่าบาท อยากได้กระบะซิ่งมาหาไอ้เสมเลย พวกรถสีไอ้เสมปล่อยเบิดนะ มีเท่าไหร่มาคุยกันนะ ไททันไอ้เสมขาย 250,000 เออ มี 200,000 ขายบ่อ้าย หลังไมค์ หลังไมค์ ขาย ขาย มึงหลังไมค์ บ่ขายดอก ในกล้องนี้ไม่ขายหรอก เดี๋ยวคุยกันหลังไมค์ อ๋อ เข้าใจไหม โอเค เออ คันนั้นตั้งไว้ 300,000 กว่า เออ ถามไอ้เสมดิ อ้าย มี 250,000 250,000 อ้าย ขายบ่ ขายบ่ ไม่ขาย ไม่ขาย หลังไมค์ คันนั้น 300,000 กว่า เชฟสี่ประตู รถไม่กลับสีนะ คันนั้น 329,000 ขายเท่าไหร่ 329,000 มี 200,000 ถ้วนขายไหม หลังไมค์ หลังไมค์ กูบอกแล้วหลังไมค์ เออ โอเคครับนะ ก็เรามีการรับประกันหลังการขายเนาะ บ่ว่าเป็นซื้อสดซื้อผ่อนนะ เวลาเฮาอยู่กับเฮาบ่พัง คันออกไปรถกับลูกค้าแล้วมันเป็นเหตุสุดวิสัย เฮาก็ต้องดูแลเขา บ่แม่นออกไปแล้วไปบล็อกสาย บล็อกไลน์ บล็อกเฟซกันแม่นบ่ล่ะนะ ผู้ใดสิไปซื้อเฮารอบสองแม่นบ่ล่ะ แม่นครับอ้าย เออ การบริการเฮาบริการดี เฮาก็ได้หมู่ได้เพื่อนเขามาซื้อต่อ เขาก็มาซื้อคันที่สอง คันที่สาม แต่เฮาก็บริการเขาบ่ดี เฮาก็ได้ซื้อขายแค่ครั้งเดียว แม่นบ่ครับพี่น้อง แม่นครับอ้าย เออ เฮาก็ได้ซื้อขายแค่ครั้งเดียว แล้วก็โคตรแม่มึงเอ้ย โคตรพ่อมึงเอ้ย เซาไปเด้อร้านนั่น เซาเด้อร้านนี่ แม่นบ่ล่ะ แม่นครับอ้าย เขาก็บ่ได้ใช้บริการเฮาอีกแล้วครับ นะ นี่แหละครับพี่น้อง บ่ว่าเป็นขายสินค้าอหย่าง เขาต้องมีการดูแลนะ เขาทั้งมีการเอกสารชัดเจน ดูแลก่อนออก ดูแลการหลังการขายนะ ให้เขาอุ่นใจ แม่นบ่ บ่แม่นออกแล้วไปทอดถิ่ม แม่นบ่ แม่นครับอ้าย โอเคครับนะ ซื้อรถไอ้เสมไว้ใจได้แน่นอน มื้อนี้ไปแล้ว ผมซีวิดัส สวัสดีครับ